ކޮބާ ތޮއްޑުއަށް މި އާދެވުނީ އިނގޭ. މިހެން ރަށްރަށަށް ކުރާ ދަތުރުގަ ކޮންމެސް ވަރަކަށް ރައްޔިތުންގެ އަޑު، ރައްޔިތުންގެ ވާހަކަ، އެމީހުންގެ މި ހުރި ކަންބޮޑުވުންތަކުގެ ވާހަކަތައް އެބަ ގެނެސްދެން. މި ފޭބިއިރުގަ ހަމަ ބަނދަރު މަތީގަ މި ތިބި ރަށުގެ ބައެއް އުމުރުން ދުވަސްވީ ހަރު ބޭފުޅުން. ކިހިނެއްތޯ؟ ރަނގަޅު. ރަނގަޅު. ރަނގަޅު ތި މާނަކުރީ މި އާންމުކޮށް މީހުން ހަމަ އަހާލީމަ ރަނގަޅޭ ބުނާ ބީދާންތާ ނޫނިއްޔާމު ހަމަ ހަގީގަތުގަ ވެސް ގައުމުގެ ކަންކަމާ ރަށުގެ ކަންކަމާ؟ ގައުމުގެ ކަންތަކަށް ރަނގަޅެއް ނޫން. އެ ކިހިނެއް ވަނީ؟ އެ ވަގުތީ މިހާރު މި އަރިއަތޮޅު ބޮޑު ތޮއްޑު. ރަނގަޅު އަޑުއަހައްޗޭ މީ ބޮޑު ތޮއްޑު އަނެއްކާ ފަތުރުވެރިކަމުގެ ދާއިރާއިން ވަރަށް ކުރިއަށް ދާ ރަށެއް. މިއޮތީ ތޮއްޑޫގެ މަގުތައް. ފުރަތަމަ ފަތުރުވެރިންގެ ފުންމާލާ ތަން ވެސް އޮންނަ ގޮތަކީ މީ ޒަމާނީ ފެންވަރަށް މަގު ހަދާ ވާހަކަ އާ ސަރުކާރުން ކިޔާފަ ކުންފުންޏެއްގެ ބަޔަކު އައިސް ބޮޑު ސައިޑެއް އަލިކޮށް ދޮންވެލިލާ ހަދާގެން އެތާގަ 30އަކަށް 40އަކަށް މީހުންނަށް މުސާރަ ދީގެން މަސައްކަތް ކުރޭ. އެހެން އޭގަ ކުލައެއް ނުޖެހޭ. އެއީ ކިހިނެއް ވަނީ؟ މަސައްކަތް ފަށާފަ ކުރިއަށް ނުދޭ. އަދި ހުރީ ހުއްޓިފަ. ގެނަ އެއްޗިތައް ތިހާރި ތިހާރި ފެންނަ ތިހާރި ގަސްތައް އެފަރާތުގަ. މި އަނެއްކާ ދަބަރަށް ޖަހާ ލިސްޓުގަތަ ހުރީ؟ ދެން އަދި ދަބަރަށް ޖަހާ ލިސްޓުގަ ހުރި ކަމެއް ނޭނގެ. ދެން އެހެންނަމަވެސް އެ މަސައްކަތެއް އަހަރުން ބޭނުންވާ ވަރަކަށް ކުރިއަކަށެއް ނުދޭ. މިހާރު އެ މަސައްކަތް އެކަނި މި އޮތީ ވެސް ދޯ؟ އާ، މިރަށު އޮތީ އަދި އެ މަސައްކަތް. ދެން ކުރީ ސަރުކާރުގަ އެބަ ފާހާނާ ހޮޅި އަޅާފަ، މި އިންޖީނުގެ ހަދާ ކޭބަލް އަޅާފަ، ސްކޫލު ހަދާފަ، މި ނިމިގެން ދިޔަ ސަރުކާރުގެ ތޮއްޑޫ ބަނދަރު ހަދާފަ. އިނގޭ ބަނދަރު. ބޮޑޭ ބަނދަރު. އާ، ބަނދަރު ވަރަށް ބޮޑު. އެ ރައީސް މައުމޫނު ހެދި ބަނދަރާ ގުޅާގެން ބޮޑުކޮށްފައި އޮތީ. ދެން ބޮޑު ހިލަ ޖަހާ ވަރަށް ރަނގަޅަށް ހަދާފަ ހުރި މި ސަރުކާރުން އާސާ މަގު ހަދާ ސައިޑެއް ހަދާފަ އަދި އެތަނަކަށް މި އެ މަސައްކަތް ކުރާ މީހުން އެބަ ހަރަކާތްތެރިވޭ. އެހެން މަސައްކަތެއް އަދި ނުކުރޭ. ހުއްޓިފަ ހުރީ. ދެން ކިހިނެއް އެހެން ގައުމުގެ ސިޔާސީ ކަންކަން ކޮބާ؟ މި ތީ ހަމައެކަނި ތޮއްޑޫ ވާހަކަތައް ތި ފާހަގަކުރީ. ދެން އަޅުގަނޑުމެން ދައްކާނީ އަޅުގަނޑުމެން ރަށުގެ ވާހަކަ. އެހެން ނުވާނެ. އެހެން ވާނެ. އެހެން ރަށެއްގެ ވާހަކަ، އެހެން ބައި އުޅޭ ގޮތެއްގެ ވާހަކަތާ. މިހާރު މި ދައްކަނީތާ މި ކޮރަޕްޝަންގެ ވާހަކަތަކާ އެހެން ނޫންތޯ؟ އާ، ދެން އެ ހިސާބަށް އަހަރުމެން ދާކަށް ބޭނުމެއް ނޫން. އެ ކޮރަޕްޝަންގެ ވާހަކަތަކަށް ތެރެ ވަންނާކަށް ބޭނުމެއް ނޫން. އަހަރުން ބޭނުންވަނީ އަހަރުން ރަށަށް ރަނގަޅު ގޮތްތަކެއް ވާން. އެހެން ރަށަށް ރަނގަޅު ގޮތެއް ހަދާފަ މީހުން ކުރާ ކަމެއް ކުރަންވީ ދޯ؟ އާ، މިހާރު އެހެން ވާނީ. މިހާރު މިބުނީ އަޅުގަނޑު އަދި އަޅުގަނޑު ގެސްޓް ހައުސް ވެސް ނުހުންނާނެ. އެހެންނަމަވެސް މިރަށުގަ މިހާރު ގެސްޓް ވިޔަފާރި އެންމެ ބާރަށް ކުރިއަށް ދާ އެއް ރަށް މި ތޮއްޑޫ. ވާއިރު ތޮއްޑޫ މަގުތައް މިހިރީ މި ހުރި ގޮތަކީ، ދެން އެހެރީ ބަގީތަކާ އެހެރީ ބޮޑެތި އަގުބޮޑު ބަގީތައް މިހިރީ ފެންތަކު ތެރެއިން އެ ދުއްވަނީ ފަތުރުވެރިން ލާގެން. އިނގޭ؟ އެހެމަ އެ އަޅުގަނޑުމެން ވަރަށް ދެރަވާ މައްސަލައެއް އެ ވަރަށް ބޮޑަށް. އިނގޭ ހަމަ. އަދި ކިޔަވައިގެން އަންނަ ޒުވާނުން ވެސް އެންމެ ބޮޑަށް ނަގާ އެއް ކަންތައް އެ ހަމަ މަގުތައް ނުހެދި މިހެން އޮތުން. އެ އަހަރުންގެ އެންމެ ބޮޑު ކަންބޮޑުވުން މި ރަށަށް ރަނގަޅު ގޮތްތަކެއް ވުން އަހަރުން ބޭނުންވަނީ. އަނެއްކާ އެންމެ ގިނައިން ދައުލަތުގެ ބަޖެޓަށް ރުފިޔާ ވައްދާ އެއް ރަށް ދޯ؟ އާ، އެގޮތަށް ބެލިޔަސް ހަމަ އެގޮތް އިނގޭނެ ފަތުރުވެރިކަމުގެ ދާއިރާގަ ގެސްޓް ހައުސް ހަދާގެން އުޅޭ މީހުނަށް އެ މި ރަށާ ތަންތަނަށް ފައިސާ ދައްކަވާ ވަރުވެސް އެ މީހުނަށް އިނގޭނެ. އަޅުގަނޑުގެ އަދި ގެސްޓް ހައުސް ހުރި މީހެއް ނޫން. އެހެން ނަމަވެސް އެކަން އެ ވަރަށް ގިނަ ފައިސާ ވަންނަ ރަށެއް މީ. އަދި ސަރުކާރަށް ވެސް ހަމަ އޭތި ދާނެ ހަމަ ގިނައިން ހަމަ. މީ ކޮން ނަމެއްތޯ ކިޔަނީ؟ އަޅުގަނޑަށް ކިޔަނީ ހަސަން އާދަމް. މިހާރު ކިހާ ދުވަހަކު ދުނިޔޭގަ އުޅެވިއްޖެ؟ މިހާރު މީ 62 އަހަރު މި ހިނގަނީ. އަދި 3 އަހަރު ފަހުން އެހެންނު؟ އާ.